안녕하세요. 나우스박스의 스토리입니다. 잘 주무셨습니까? 좋은 아침입니다. 오늘도 건강하시고 멋진 하루 출발하시기 바랍니다. 여기는 우측으로 가면 라오스 비엔티안 왓다이 공항입니다. 현재 한국에서 직항은 여기 수도 비엔티안 왓다이 공항밖에 없고요. 예전에 누앙프라방도 좀 있었고 박스도 전세가 좀 운행에 한두 편 됐었는데 여러 사정으로 중단되고 현재 비엔티안 왓다이 공항에만 항공이 있는데요. 요즘은 여행자들이 거의 없기 때문이기도 하지만 일단 비행편이 많이 줄었습니다. 그래서 비행편이 줄다 보니까 이제 여행자들도 오고 싶어도 못 오시는 분들도 계시고, 이제 라오스 하면 우기는 장마철로 생각해서 이렇게 안 오시는 분들도 계시잖아요. 혹시라도 여행하실 계획이 있으시면 이 우기 기간에도 여행을 하시면 낮에는 그 비가 거의 내리지 않기 때문에 여행하는데 큰 지장은 없으니까요. 참고하시고요. 또 이 비가 내리는 저녁에 밤새도록 내리기 때문에 지열이 한낮에도 지열이 많이 없습니다. 그리고 습도가 좀 적다 보니까 이렇게 많이 덥게는 안 느껴져요. 아침 저녁 때는 시원합니다. 저는 이 세상 앞날은 모르는 것 같아요. 내일을 알 수 없다. 아무리 계획을 설계하고 이렇게 하려고 해도 참 생각지 못하는 일이 생기거나 꼭 해야 될 일이 아니라면 변경이 가능한 것이잖아요. 그래서 저도 약간 또 계획을 변경하게 됐습니다. 그리고 사람은 이제 혼자 사는 세상이 아니다 보니까 저 또한 이렇게 영상에 담아 저 삶을 이렇게 말씀드리면 이제 구독자님들께서 많은 댓글로 이렇게 응원도 주시고 또 지적도 해주시고 격려 말씀도 주시는데요. 이제 그런 부분을 이렇게 지나치지를 않습니다. 그래서 그런 말씀을 주시면 다시 한번 또 생각하게 되고, 그래서 또 계획이 일부 수정되기도 하고, 꼭 해야 될 약속이나 아니면 반드시 해야 될 일이라면 계획 약속한 대로 이렇게 해야 되겠지만 꼭 그런 것이 아니기 때문에 이게 변경이 가능한 것 같고요. 지금 저는 차를 보러 갑니다. 제가 한국에도 차를 구입하고 라오스에서도 몇 번 차를 구입하니까 굉장히 부자로 하시는 분들도 계실지 모르겠는데 여러 대를 구입해도 새 차 한 대 가격도 안 되는 그런 예산이고요. 지금 라오스에는 제 차 중고차 한 대하고 세연이 엄마 차는 예전에 말씀드렸다시피 사정상 판매를 했거든요. 그런데 여기 라오스에 우기철이 되면은 세연이 엄마가 세연이를 돌볼 수가 없습니다. 이제 완전히 고립되는 거예요. 오토바이 타고 이렇게 이동을 하다 보면 감기도 자주 걸리고, 그래서 좀 저렴한 차가 나왔길래 한번 보러 가고 있는 중입니다. 그 사정, 그 내막은 왜 차를 구입하려고 하느냐 잠시 후에 또 말씀드리도록 하겠습니다. 여기는 공항 지나서 방비행 고속도로로 가는 그쪽 길목인데요. 방비행 고속도로를 가는 길이 여기 말고도 또 다른 곳도 있지만 이쪽 길을 통하면 도로도 좋고 빨리 간다고 말씀들을 하시더라고요. 여기는 도로가 깔끔하게 정비가 되어 있는 상태입니다. 몇 개월 전만 왔을 때 공사를 하고 있었는데 도로 포장도 하고 가로등도 달고 깨끗하게 지금 정리가 된 상태네요. 저 앞에 가는 집차같이 생긴 차량 있잖아요. 얼마 전 뉴스를 보니까 몇 개월 됐죠. 한국에도 수입을 한다고 제가 들은 것 같아요. 이게 중국 전기차거든요. 중국 전기차는
뭐 관세 나우스는 이제 우리가 흔히 차량이 비싼데 그 관세가 비싸다 이렇게 알고 있었는데 저도 그렇게 알고 있을 거예요. 관세가 아니고 소비세라고 하네요. 그래서 일반 엔진차, 그러니까 기름이 들어가는 차들은 58%라고든가 뭐 어쨌든 50%가 넘는 관세가 붙는데요. 저 전기차는 3% 관세가 아닙니다. 그 소비세. 이 전기 400m 앞에서 좌회전입니다. 이 전기차는 그 소비세가 뭐 3%라고 해요. 그러니까 아주 저렴하게 판매를 할 수 있고, 여기 지금 나우스의 전기차는 지금 중국에서 거의 다 점령을 한 상태입니다. 계속 지금 나오고 있고, 차 상태도 이렇게 평가가 나쁘지 않게 지금 나오고 있는 상황. 좌회전입니다. 내비를 들고 가니까 좀 방해를 했습니다. 이제 잠시 후면은 그 차량이 있는 곳이 있는데, 어제 약속을 이제 오늘 아침 8시에 만나기로 약속을 했는데 가봐야 합니다. 나우스인들은 약속 개념이 좀 떨어져 가지고. 근데 아까 말씀드렸다 중단됐지만, 나우스는 그 이제 차량이 워낙 비싸다 보니까 중국차 그 전기차가 들어오다 보니까 이제 뭐 일반 차의 3분의 1 가격 정도밖에 안 돼요. 어떤 것은 4분의 1 가격. 뭐 이 앞에 이 좌측 것도 중국 전기차인데요. 중국에서 뭐 폭스바겐 전기차도 들어오고 뭐 오만 그 차들이 다 들어와요. 우리 뭐 기아차도 중국에서 만들어서 이렇게 중국에서 판매하는 것 같기도 한데 정확하지 않습니다. 그래서 저가 차량이다 보니까 이제 좀 서민들이 많이 구입을 해요. 비엔티안 시내 같은 경우는 도로 사정도 안 좋은데 차량들이 좀 많이 이제 타고 이제 구입을 해서 도로가 많이 밀리고 있는 상태입니다. 우리나라도 전기차 이쪽 생산해서 이쪽에다 판매를 하면 좋을 텐데 중국이 이제 거의 점령을 한 것 같아요. 앞으로도 그 점령해가는 그 속도는 더 가속화되지 않을까 이렇게 생각합니다. 또 평가가 좋아요. 일단 옛날 중국 그것이 아니라 우리도 좀 분발을 해야 될 것 같습니다. 이 시내 중심과 도로만 벗어나면 이렇게 비포장 도로가 나옵니다. 비엔티안도 다르지 않습니다. 그래도 이쪽 이제 비엔티안 이런 시내권 그 골목길은 차갈이나 이 파쇄석 등을 많이 깔아서 그나마 이렇게 푹푹 빠지지 않는데요. 만약에 이제 이런 길이 시골에 있다면 뭐 거부 경운기나 다닐 수 있는 도로들이 많이 있어요. 여기는 정비가 아주 잘된 도로라고 이런 마을길이라고 볼 수 있습니다. 비포장의 고속도로입니다. 저는 이제 비엔티안에 지금 며칠 머무는 동안 자전거를 타고 다녔는데요. 또 이 가까운 지인 형님께서 한국 들어가시면서 저에게 차를 내주셨어요. 사실 자기 차 이렇게 내어 주시는 것이 쉽지 않잖아요. 근데 저에게 마음껏 타라고 또 기름까지 가득 넣어서 주셨더라고요. 너무 감사드립니다. 참 이렇게 살다 보니까 정말 뭐 이런 것을 받아서가 아니고 정말 좋은 분들과 인연을 쌓아가는 것이 너무 좋고 감사하게 생각하고 있습니다. 참 많은 분들과 인연을 맺고 있는데요. 참 감사하다고 이렇게 일일이 말씀은 못 드리지만 그 마음 정말 마음속에 간직하고 잊지 않고 있습니다. 너무 감사드립니다. 이 소들이 이제 아침 식사하려고 이제 집을 나섰습니다. 주인이 이제 대문을 딱 열어주면 이렇게 나와서, 근데 좀 비껴라
이거 뭐 꼼짝도 않습니다. 얘네들 갈 때까지 기다려야 돼요. 아, 문을 주인이 문을 이렇게 열어주네요. 차를 비킬 수 있도록. 호호. 여기 같은데. 목적지가 왼쪽에 있습니다. 여기 같은데. 자동차 중고 판매하는 집 같네요. 차가 여러 대 있는 거 보니까. 지금 제가 보려는 차는 저 전면에 보이는 소나타 차량인데 저 차가 맞는지 모르겠네요. 긴 것 같습니다. 여기도 차가 몇 대 있는 것이 분명히 차량을 판매하는, 전문적으로 판매하는 사람 같네요. 이 차가 아니고 저 차 같습니다. 저 소나타. 이 도심 속의 시골입니다. 이 큰 도로변만 지나가면 골목길로 들어오면 다 그냥 시골 마을 같잖아요. 바로 비엔티안 수도 라오스 수도 비엔티안에 있는 마을입니다. 이 도로변에서 한 1.5km 정도 들어온 것 같아요. 이렇게 짐 형님께서 BMW를 저희한테 내어주셨어요. 니봐. 사바이디. 이번 휠도 튜닝을 좀 했네요. 뭐 차 전문가가 아니라서 정확히 알 수는 없지만 한번 살펴보겠습니다. 연식이 좀 된 차입니다. 애가는 깨끗하네요. 이 비가 오는 날이라 더 보기가 좀 안 좋네. 뭐 도색을 한번 한 것 같기도 하고 정확히 모르겠네. 과거에 좀 멋 좀 내는 사람이 탔던 것 같은데요. 휠을 좀 특이한 휠을 껴져 있네. 안에는 조금 오래된 흔적이 보입니다. 키로는 84,000km 탔다고 되어 있는데요. 이건 뭐 사실 우리 옛날 한국도 못 믿었잖아요. 지금은 이제 그런 일은 거의 없겠지만, 여기도 이거 고칠 수 있는가요? 이 전자로 된 키로는 조작이 가능한지 제가 모르겠지만, 라오스는 좀 많이 못 믿더라고요. 이제 이런 데 큰 의미가 없고, 엔진 소리는 조용하진 않네요. 조금 이런 것도 새로 설치를 한 것 같고, 엔진을 한번 열어봐야 되겠네요. 엔진은 깨끗합니다. 당연히 이제 업자니까 깨끗하게 청소해 놨겠죠. 괜찮게 보이는데 이런 데는 지금 다 한번 교체했던 것 같고요. 여기도 이렇게 깨끗한 거 보니까 페인트가 고르지 못한 거 보니까 아마 차가 한번 사고가 났었나. 한번 수리를 했던 차 같아요. 이런 데를 보니까. 그래도 좀 저렴하기 때문에 이런 데는 지금 새로 다 도색을 했습니다. 이 방열 방음대라고 해야 하는가요? 방열대? 거기도 다 설치가 안 되어 있네요. 그냥 겉보기는 깔끔합니다. 방금 시운전을 한번 해봤는데요. 핸들이 왼쪽으로 팍 쏠리고 어질어질합니다. 운행을 한번 하고 보니까 약간 밸런스가 안 맞는 것 같기도 하고 떨림은 없는데 차를 운전하니까 어지러요. 그리고 잡소리도 많이 나고 연식이 있다 보니까
외관은 도색을 해서 깨끗한데, 그리고 또 괜찮은 차량, 약간 소형차가 니오도 있고 그랜드 뭐 3인가 차가 있는데, 차 좋아서 한번 이거저거 살펴봤더니 또 스틱이네요. 스틱은 또 세년막 운전을 할 수가 없습니다. 어째 이런 일이, 웬 태극기 모양이 있길래 자세히 봤더니 우리 태극기가 이렇게 장작 덮개로 사용하고 있네요. 주인한테 얘기해서 좀 가져가야 되겠는데 줄지 모르겠네. 이거 참, 이런 것을 왜 사용하고 이렇게 막 아무데나 버렸죠? 사용을 했으면은 잘 처리를 했어야지. 이런 데다 이렇게 해가지고 여기 비덮개로 사용하고 있는데, 이 한국인으로서 이거 모습 보고 그냥 지나칠 수가 없네요. 여기 주인한테 얘기해서 좀 돈을 좀 지불하고라도 어떻게 가져가야 되겠네요. 제가 돈을 좀 드린다고 했더니 주신다고 하네요. 이렇게 사용하면 안 된다고, 우리나라 국기이기 때문에. 당신네 나라 국기도 그렇게 사용하면 안 되지 않냐고 제가 말씀드렸더니, 다행입니다. 돈을 좀 드리고 가져가서 제가 처분하겠습니다. 그래서 갑자기 근데 이분도 이해를 하시네요. 갑자기 더. 아이고, 어디서 사용한 것인지는 몰라도, 뭐 태극기는 아니지만 이게 태극기나 다름없잖아요. 바이바이. 갑자기 더 쏙디 갑자기 더. 아이고, 감사하네요. 아이고, 제가 지갑이 이쪽이 떨어져 갖고 제가 지갑을 사무실에다 놓고 온 줄 알고 했는데 돈 좀 드리고 와야겠네요. 참만, 제가 돈이 없다고 나중에 뭐 이제 와서 한번 인사하려고 마음을 먹고 그냥 죄송하다고 은행으로 쏴준다고 했더니 은행 또 없대요. 그래서 어쨌든 그냥 주시면 안 되냐, 이거 한국 국기인데. 그랬더니 주시네. 좀 이렇게 과자값이라도 주고 가야겠네. 아기 과자값 좀 주고 왔습니다. 아이고, 마음이, 또 안 주시면 어찌나 했는데, 그래도 제가 우리나라 국기다고, 만약에 당신네 나라 국기 이렇게 하면 되냐, 그러니까 이해를 하고 그냥 주시네요. 지갑이 없어서 돈을 미안하다고 하는데도 그냥 주시네요. 근데 다행히 또 지갑이 의자 밑에 떨어져서 이제 아기 과자값 좀 주고 왔습니다. 어쨌든 별거는 아니지만 애국 가는 기분입니다. 왜 한국 사람이 사나 했어요. 이 백미러를 보고 후진하면서 왜 태극기가 보이지? 옷인가? 가서 봤더니 장작하고 무슨 그런 것을 덮어놨네. 살다 보니까 별일이 다 있네요. 배가 고파서 죽 한 그릇 먹고 가려고 합니다. 카오미버? 카오뿐? 카오뿐미버? 국수밖에 없다네. 오케이. 카오뿐 먹여야겠네. 라오스 참치국수. 이것은요, 이렇게 시골에서 많이 먹을 수 있는 건데, 이렇게 고기를 갈아서 이렇게 육수를 내서 먹는 국수입니다. 카오뿐을 이렇게 길에서 아침 식사로 판매하는 경우는 거의 없는데 여기서 판매를 하네요. 이건 뭐야? 망무? 돼지기름인가? 갑자기 이게 카오뿐입니다. 야채하고 곁들여서 먹으면 돼요. 이게 물고기를 주로 삶아서 뼈를 이렇게 좀 발라내고 이렇게 먹는 거예요. 빠버, 이거 빠?
ปลาปลา ปลา ปลา ปลาแล้วก็หมู 빠무 그 물고기와 돼지고기가 같이 있다고 하네요. 맛있네요. 이 맛이 국물 맛이 맛있으면 맛있어요. 셉 ใช่ป่ะ 셉 맛있게 하네요. 이게 이제 라오스 잔치집에 가면은 어느 집에 가더라도 이것은 기본으로 나오는 이게 잔치거리에서 잔치국수라고 제가 합니다. 맛있습니다. อยู่ที่โต๊ะนี่แหละเขาเอิ้นถามแต่เราชิมกินไปแล้วเขาเอิ้นถามนะ 이런 것은 이렇게 아침 길거리에서 이렇게 사서 먹기 어려운데요. ไม่หรอก 정말 맛있네요. ไม่ยังอยู่ 자, 기회 되시면 이런 거 한번 드셔보십시오. 유명 식당에서 먹는 음식보다 이런 로컬에서 그 음식, 이 길거리표 아니면 시골의 작은 국수집 그런 데서 판매하는 이런 전통 음식이 훨씬 더 맛있는 경우가 많습니다. 저는 그 시골에서 이 가옥분을 많이 먹어봤거든요. 제가 지금까지 먹어본 가옥분 중에서 가장 맛있네요. 음식이 맛있으니까 이 똥파리들도 달라듭니다. 잘 먹었습니다. นี่ป่ะ 셉셉 누아누아 셉셉 누아누아 นี่ป่ะด้วยนี่ป่ะ 또 이마 셉셉 하여튼 카우다이 น้องมา 25,000끼리네요. 25,000끼면 한 700원? 1,700원 정도 갑니다. จับใจ 거의 까우분 낀 나이. 근데 이거 또 산타페 중고가 나온 것이 있어서 한번 보러 가고 있습니다. 가격이 싸면은 안 좋고 셀만한 차는 가격이 비싸고 그렇습니다. 근데 이 라오스 중고차는 이 중고차가 한국의 세차 가격 수준이라서 참 사려고 하면은 왠지 그 바가지 쓰는 기분이 들어가요. 여기 살기 때문에 뭐 어쩔 수 없습니다. 싼 거 있고 비싼 거 있잖아요. 여기 가운데 있는 산타페 같네요. 자, 한국 가면 이 정도 되는 차는 거의 없잖아요. 근데 여기는 좀 이 차는 관리를 잘했네요. 뭐 이 중국 업자들 같아요. 이렇게 한두 대 많이 않고 2대, 3대 뭐 이렇게 정도 하는데 이 외관은 다 깨끗해요. 또 여기 도색 판금들은 또 잘하더라고요. 이 차 같은데 겉보는 거하고 또 틀리기 때문에 잘 또 살펴보고 결정을 해야 될 것 같습니다. 시운전 한번 해보려고 하는데요. 외관은 깨끗한 것 같은데 도색을 여러 군데 하고 엔진을 한번 내렸던 것 같기도 하고 그러네요. 근데 뭐 그냥 비교적 괜찮습니다. 10년 된 차량이기 때문에 어느 정도 감안을 하는데 한번 운전을 해보고 안정감이 느껴지는데 한번 봐야 될 것 같네요. 도색을 해가지고 색이 좀 약간 틀린 부분이 있어요. 한 반절 정도는 도색한 것 같은데요. 시운전을 한번 하고 왔는데요. 이 오래된 차도 좀 그렇지 않는데 좀 안정감이 좀 떨어지네요. 약간 잡소리도 좀 나는 것 같고 아무래도 도색한 것이 많이 보이는 것이 한번 사고가 난 것 같기도 하고 앞에 엔진 안쪽도 페인트가 칠해진 거 보니까 한번 엔진을 들었던 것 같고 가격 대비는 그렇지만 또 앞에 유리도 깨졌어요. 금이가 있는데 그것도 교체를 해야 될 것 같고 라오스 사람들은 뭐 유리가 깨지든 말든 그냥 타고 다니는데 또 우리 입장에서 그렇게 할 수 없잖아요. 이게
천천히 또 일반 연식이 얼마 되지 않은 승용을 알아봐야 될 것 같네요. 자, 참고로 이 차량 가격은 2014년식이라고 하는데요. 아직 서류는 확인 못 해봤고 13,000달러입니다. 13,000달러면 가격 대충 아실 거예요. 좀 비쌉니다. 10년이 되는데. 그리고 아까 봤던 승용차는 그것도 뭐 거의 10년 된 것 같은데 연식은 비슷한 것 같아요. 그것은 $10,000. 그러니까 $10,000면 뭐 쉽게 계산해서 1,400만 원 정도 되잖아요. 근데 그것도 한국으로 말하면 한 상태 좋으면 1,000만 원짜리 또 있기는 있더라고요. 같은 연식으로 보니까. 근데 그것은 뭐 500만 원짜리도 안 되는 그런 차 같아요. 뭐 500만 원 줘도 안 탈 것 같아요. 한국 같으라면. 이 시내를 다니다 보면 이렇게 차량을 판매한다고 개인들이 이렇게 전화번호를 적어서 광고를 하는 것을 종종 볼 수 있습니다. 이따 전화 한번 해봐야 되겠네요. 자, 이것을 어떻게 처리해야 될지. 원래 태극기는 망가지면 훼손되면 태우는 걸로 알고 있는데요. 이것은 이제 이게 인쇄를 한 형태인데 이걸 재활용해도 되지 않을까요? 한번 저희 사무실에 딱 태극기가 없는데 한번 이게 잘 깨끗하게 해서 오려서 한번 가능하면 해보겠습니다. 청소를 하니까요, 이게 비닐 형태라서 청소하니까 깨끗하게 지금 나왔습니다. 조금 구김만 약간 피면 좋은데 드라이기가 없어서 일단 좀 평평하게 좀 펴서 활용하면 뭐 새 태극기나 다름없네요. 상처가 있다든가 하면은 당연히 폐기를 시켜야 되겠는데, 또 어떤 분들은 태극기 하나 사라 어찌라 이렇게 하실 수 있는데, 태극기 있습니다. 집에. 지금 저희 집도 아직 태극기를 집 수리하고 아직 부착을 못했는데요. 그 국기 봉을 어디다 놨는지 못 찾아요. 그래서 아직 못했는데 이걸 좀 잘 깨끗하게 이렇게 좀 오려서 우리 여기 나우스 지도 저 위쪽에다가 부착하면 보기 좋을 것 같습니다. 드라이기가 없어서 에어컨 후황 그 뜨거운 풍김 나오는 걸로 약 좀 폈습니다. 근데 잘 펴지네요. 완료했습니다. 멋진데요? 태극기가 조금 작으면 더 어울릴 것 같은데 좀 약간 크고 좀 작아서 나우스 국기하고 이렇게 나란히 걸어놓으면 더 좋을 텐데 약간 아쉬운 부분이 있고요. 여기 나우스니까 나우스 국기도 하나 구입해서 어디 걸 수 있으면 걸어 놓든지 해야 되겠네요. 참 방치됐던 장작 비가림 천으로 사용했던 태극기, 그래도 다행히 이 천이 약간 두터운 그 비닐 재질로 만들어진 위에 도색을 했기 때문에 인쇄를 했기 때문에 이게 다시 청소하고 하니까 뭐 깨끗한 새 태극기나 다름이 없네요. 안녕하세요, 박사슈터입니다. 제가 오늘 이제 차량을 보러 가면서
왜 차를 비엔티안에서 다시 구입을 하려고 하는지 이렇게 나중에 말씀드린다고 했는데요. 제가 영상을 올리고 많은 구독자님들께서 여러 말씀을 주셨는데요. 그 영향이 좀 많이 큰 부분이 있고요. 세연이 엄마도 가족과 가능하면 떨어져 있는 것보다 같이 한 지역에 있으면서, 제가 비엔티안에서 일을 하더라도 이제 박스 같은 경우는 뭐 마음만 먹으면 얼마든지 1시간 거리기 때문에 비행기 타고 다녀올 수 있는데, 한국 같으면 사실 이렇게 1년에 많이 가야 뭐 몇 차례 갈 수 없잖아요. 또 비수기 때나 갈 수 있고 여러 가지 고심을 하고 거의 뭐 한국행을 결심을 했는데, 또 장인 어른께서 몸이 편찮으신데 한국 가서 세연이 엄마가 있다고 해서 마음이 편하지 않잖아요. 그래도 아버지 곁에서 있으면서 좀 돌보고, 또 세연이도 이렇게 같이 가족들하고 또 저하고도 같이 지낼 수 있는 것이 마음의 또 안정도 찾고, 그런 얘기를 하더라고요. 그래서 근데 또 나우스에 있는 것도 그럼 변한 것이 아무것도 없잖아요. 그래서 국제학교를 보낼까 이제 이런 생각도 많이 했습니다. 비엔티안으로 같이 와서 국제학교를 보낼까, 아니면 박스에 있는 국제학교를 보낼까, 이렇게 고민을 했는데요. 그것도 뭐 다 말씀드릴 수는 없지만 그 피치 못할 그런 또 우리 집안의 사정, 또 뭐 금전적이라든가 아니면 또 여러 가지 고려를 해본 결과, 일단은 그냥 기존대로 유치원에 보내고 내년쯤에서 다시 국제학교를 보내든지 아니면 결정을 하자, 이렇게 결론을 내렸어요. 이제 기존 유치원이 아니고 이제 한국인이 운영하는 그 유치원이 있습니다. 한국 선생님들이 몇 분 계시고, 또 한국어도 이렇게 좀 접할 수 있고, 나우스인들을 대상으로 하지만 한국 선생님들이 몇 분 계시니까 한국어도 이렇게 일부 포함해서 공부도 할 수 있고 그런 장점이 있더라고요. 그래서 일단은 그 어린이집 유치원으로 보내기로 하고 이제 준비를 하고 있는 상태입니다. 이게 참 아까 말씀드렸다시피 세상 일을 알 수 없습니다. 제가 꼭 어쩔 수 없이 약속을 했다든지 아니면 어떤 안 하면 안 되는 일이라면 뭐 추진해서 과감하게 밀고 가야 되겠지만, 뭐 좀 더 좋은 쪽 방향으로 이렇게 찾아가다 보니까 다시 이렇게 템포를 늦추고 또 나우스에서 생활하면서 또 좋은 방안을 찾아보려고 합니다. 어쨌든 제가 한국에서 세연이 엄마하고 세연이를 생활하면서 학교도 보내고 또 뭐 한국어 습득도 시키고, 뭐 길게는 잡지 않았지만 한 1년 정도 이렇게 생각을 했었는데요. 많은 구독자님들께서 주신 말씀이 대부분은 그냥 가족과 함께 있어라, 그리고 뭐 1년에 뭐 큰 효과를 기대하기도 어렵지 않느냐, 그리고 한국어는 이제 저도 좀 더 신경 쓰고 세연이 엄마가 더 신경 쓰고 또 유치원에서 한국 선생님들이 계시니까 이렇게 좀 더 접하다 보면 지금보다 더 낫지 않을까. 지금 사실 저와 대화를 하는 것보다 세연이 엄마하고 대화를 해서 이렇게 세연이가 그래도 한국어를 조금이라도 하고 한국어를 다 알아들을 수 있잖아요. 앞으로도 좀 더 노력을 한다면 지금보다 더 나은 결과가 있지 않을까 이렇게 생각을 하고요. 또 세연이 엄마도 가능하면 더 여기서라도 독학이든 아니면 뭐 한국어를 이렇게 가르칠 수 있는 곳이 있으면 조금 더 공부를 하고 싶어 해요. 그래서 또 세연이에게 그 배움을 또 공유해서 이렇게 좋은 결과가 있었으면 좋겠다고 이제 서로 얘기를 해서 그렇게 결정했습니다. 그래서 여기서 거주하려면 또 차가 필요하잖아요. 그래서 차를 알아보는데 정말 비싸면 좋고 싸면 싼 값어치를 하네요. 어쨌든 뭐 한국이라면 저렴한 좋은 차를 많이 구입할 수 있는 그런 범위가 넓은데, 라오스는 한국 차는 또 한정되어 있고 뭐 모든 차량이 이 소비세가 붙어서 굉장히
비싸게 새 차를 구입해서 중고차가 비싸게 물고 있습니다. 한국에 어떤 중고차는 한국에 뭐 5배 가까이 비싸기도 해요. 하지만 라오스에 살고 있는 이상 라오스 상황을 따라가야 되기 때문에 어쨌든 지금 몇 군데 차를 봤는데 조금 더 시간을 가지고 좋은 차가 나오면, 저렴하고 좋은 차가 나오면 구입하는 것으로 하고, 급하게 하면 항상 후회를 하더라고요. 그래서 차 구입도 조금 더 템포를 늦추고 여유롭게 이렇게 하면서 이 라오스 삶을 이어가려고 합니다. 이렇게 우리 가족에게 많은 관심과 또 염려해 주시고 격려해 주시고 좋은 도움 말씀도 주셔서 감사합니다. 자, 오늘 영상은 여기서 마치고 이제 또 우빠락에서 다음 소식 전해드리도록 하겠습니다. 자, 6월이 이제 시작된 지 얼마 되지 않았습니다. 자, 새로운 6월의 출발 멋지게 하시고요. 항상 건강하시고 행복하시기를 기원드립니다. 자, 다음 영상에서 뵙겠습니다. 항상 건강하세요. 감사합니다.